ވާނެ. ރަނގަޅު. ނައިސް ދިޔަ. ވަރަށް ރަނގަޅު. Thank you very much. ޝުކުރިއްޔާ. އޯކޭ ސަރ. ދެން އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަވެސް ބުނެލަން ރައީސް އަނެއް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު އަޅުގަނޑުމެންނަށް ދެއްވީތީވެ. މިކީ އުއްމީދު ކުރި އެއްވެސް ވަރަކަށް އުއްމީދު ކުރި ފުރުސަތެއް ނޫން. ގަބޫލު ކުރަން ތިކަން ގަބޫލު ކުރަން އަދި ތިކަން ރަނގަޅު އެދެވޭ ގޮތެއްގަ ތިކަމަށް ގެނެސްދޭން މަސައްކަތް ކޮށްދޭން. އޯކޭ، ހަމަ ތިކަމަށް ހަބަރެއް ކޮށްލާނަން އިނގޭ. މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޝްރަފް، ކިހިނެއްތޯ؟ ވެލްކަމް. ތެންކް ޔޫ ރައީސް ސާރ، ގޮތަސް ކަތާޕޮލާ އަޅުގަނޑަށް ފުރުސަތު ދެއްވީތީ. އަޅުގަނޑު އަސްލު ވަރަށް ބޮޑު އެދުމެއް އޮވެގެން އަޅުގަނޑު އައިން ގިރާވަރު ފަޅު މީހުންނާއެކު ވެސް މިކޮޅަށް ބައްދަލުކޮށްލަން. ރައީސް ސާރ، އެ ރައީސް ސާރ އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތައް ވަކިން ނޯޓް ކުރެވި. އަޅުގަނޑު އޭރު ބުނިން އަޅުގަނޑަށް ހުޅުމާލޭ ކޮޅުން ނަމަވެސް ދާނެ. އެއީ އަޅުގަނޑުމެން އުޅެލެއް ދަތިކަމެއް ހަމަ. އެހެންވީމަ އަޅުގަނޑު ބުނިން އެގޮތަށް އަނެއް ގޮތަށް ކުރޭ. އެކަމް އެއަށްވުރެ ބޮޑު ކަމެއް އަޅުގަނޑު ކިބައިން. އަޅުގަނޑު އެންމެ ބޮޑަށް ބޭނުންވަނީ އަޅުގަނޑަށް ލިބިފަ އޮތީ ގިރާވަރުފަޅަށް ގެދޮރު، ވަންނާނެ ގެދޮރެއް އޮތޭ. އެއީ އަޅުގަނޑުގެ އެންމެ ބޮޑު ބޭނުމަކީ. ދެން އިނީ އަޅުގަނޑު ހަސްބެންޑްގެ ކަމެއް އެއީ. އަޅުގަނޑު ހަސްބެންޑް ވެސް އައްޑޫ އަތޮޅު ހިތަދޫއިން ލައިގެން އިނީ ފޯމް ވެސް އުވާލާފަ. ފިރިމީހާ އިނީ ލިސްޓުން ކަޓުވާލާފަ. ދެން އެކަމާ ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެންނަށް އޮތް ސިޓީ ކައުންސިލުން ލެޓާއެއް ވެސް ދީފަ، އެމީހުންގެ އެއްވެސް މައްސަލައެއް އުޅެންޏާ އަޅުގަނޑުމެންނަށް ދެވަނަ ބުރުގަ ދޭނެ ކަމަށް. އެކަމަށް އެއްވެސް ހަބަރެއް އެކޮޅަކުން ނުވޭ. ޝުކުރިއްޔާ. ދަންނަވަން ބޭނުން ވާހަކައަކީ، އެންމެންނަކީ އޮންލައިންކޮށް މަސައްކަތް ކުރާ މީގެވެސް ބޭފުޅުން އެކަލަގެ އިންތިޒާމް ވެސް އެކިޔާ ވަރަށް ރަނގަޅުވާނެ ދެއްތޯ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލަން ވެސް ބޭނުން ދެއްތޯ. އެންމެންނަކަށް ނޭނގޭނެ ދެއްތޯ. ނޭނގޭ އެންމެންނަކަށް ވަރަށް މަސައްކަތް ވެގާގެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި އަޅުގަނޑު މާލޭގަ އުޅޭތާ މިހާރު 49 އަހަރު. ރައީސް އިބްރާހިމް ނާސިރުގެ ވެރިކަން ނިމުނު ހިސާބުން މާލޭގެ ޔަތީމް ކުއްޖެއް ގޮތުގަ އައިސް ކިޔަވައިގެން މާލޭގަ މިއުޅެނީ. ދުވަހަކުވެސް އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަކާ ބައްދަލު ނުކުރަން. އެހެނަސް ވަރަށް މުހިއްމު ކަންތަކެއް ހުރެގެން އަޅުގަނޑު އެކި ގޮތްގޮތަށް ބައްދަލު ކުރަން އުޅެގެން ނުވެގެން ދެން މި ފުރުސަތު ލިބުނު ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ޒަވާޖީ ހަޔާތް ފެށުނީ 1989ގަ ފެށިގެން މާލޭގަ ހަމަ ދިރިއުޅެވުނު. އަޅުގަނޑު ކުށަކަށްވީ މި ދަފްތަރުގަ ރަޖިސްޓްރީ ނުކުރުން. އަޅުގަނޑު ކުށްވެރި ސަބަބަކީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން އެއީ. އަޅުގަނޑުގެ އޮރިޖިނަލް އައިޑެންޓިޓީ ގެއްލޭ ގޮތަށް ފުވައްމުލަކު ރައްޔިތެއްގެ ހައިސިއްޔަތުން މާލެ ހުރުމަކީ އަޅުގަނޑަށް މާލޭ ގޯތިގާރު މިހާރު ފެށިގެން މަހުރޫމްވާން ޖެހޭ ކަމެއް ކަމަށް މައުމޫނު ވެރިކަމެއް އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން. ދެން ވަގުތުގެ ގޮތުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނީ މައުމޫނުގެ ވެރިކަމުގަ މާލޭގެ ހުޅުމާލެ ހިއްކައިގެން ދެވަނަ ފިޔަވަހީގަ ވެސް އަޅުގަނޑު ހުށަހެޅީމޭ ދިވެހިރާއްޖޭގެ ކޮންމެ ވެރިކަމެއް އޮންނަ ކޮންމެ ފަހަރެއްގަ އަޅުގަނޑު ދަނީ އެކަމަށް ދުވަހަކުވެސް މި ލައްޕައެއް ނުވޭ. އަޅުގަނޑުމެން މިހެން ތިއްބާ ދުނިޔެއަށް އައި މީހުންނަށް އެއް ފްލެޓް ލިބިފަ، އަނެއް ސްކީމެއްގެ ދަށުން އަނެއް ފްލެޓް ލިބި، މިހެން ދާއިރު އަޅުގަނޑު މިއުޅެނީ ހަމަ ވަރަށް ހާލު. މިއަދު އަޅުގަނޑު މާލޭގަ މިއުޅެނީ ރައްޓެއްސެއްގެ އެހީ. އަޅުގަނޑުގެ އެބައުޅޭ ހަތަރު ދަރިންނާ ބަލަހައްޓާ ޔަތީމް ކުއްޖެއް 13 އަހަރު. އިސްލާމީ ޝަރީއާގެ މިންގަނޑުން ވެއްޖެއްޔާ އަޅުގަނޑަކަށް މިހާރު މިއުޅެނީ އެ ޝަރީއާއިން ބޭރުގެ. ސަބަބަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘެއްގެ ބަސްފުޅުގެ މާނައިގަ އިންނަނީ، ދަރިފުޅު އުމުރުން 10 އަހަރު އޮފުން ނިދާތަން ގަބޫލުކުރުން. އަޅުގަނޑުގެ އަސްލު މިތިބެނީ އަންހެން ދަރިން. އެކުދިން 20 އަހަރު، 30 އަހަރުގަ މިއުޅެނީ. މި ކުއްޖާވެސް މިހާރު 13 އަހަރު ވެއްޖެ. މި ހުރިހާ ސްކީމަކަށް ލައިގެން އަޅުގަނޑަކަށް ފްލެޓެއް ނުލިބޭ. އެ ވާހަކަ ދައްކަން މި ދެން ނިމިދިޔަ ސަރުކާރުން އަޅުގަނޑު އެޕްލައި ކުރީމަ ފުރަތަމަ މި ޝަރުތު ފުރިހަމަ ނުވި. ދެން އެފަހަރު ހުޅުވާލި ޝަކުވާ ތެރޭ ލީމަ ހަމަ ސޭމް ޑޮކިއުމެންޓް ލީމަ ޝަރުތު ފުރިހަމަ ވެއްޖެ. އަޅުގަނޑު ލިބޭނެ ފްލެޓް ލިބޭނެ ވާހަކަ. އަޅުގަނޑު ވަރަށް އުއްމީދު ހުރީ އަޅުގަނޑު ލިބޭނެ ކަމަށް. އެހެންނަމަވެސް އޭގަ ބެލިއިރު މި ވާގޮތަކީ ވަކި ބަޔަކަށް އޭތި ހަމަޖެހިގެން ގޮއްސަ. ގާތްގަނޑަކަށް ދެން އަޅުގަނޑު ބެލީ ކިހިނެއްތޯ މިވީ. ބެލިއިރު އަޅުގަނޑު އެ ޕޮއިންޓް ދޭ އުސޫލުގަ މި އިންނަ މިސާލަކަށް މި 18 އަހަރުން ދަށުގެ ކުދިން ތިބޭ އަދަދު މަދުވާވަރަކަށް ޕޮއިންޓު މަދުވޭ، ގިނަވާވަރަކަށް ޕޮއިންޓު އިތުރު. އަޅުގަނޑު ޖެހި އަދަދު މިއިންނަނީ ސިސްޓަމް އެޑްމިނުން ބެކެންޑުގަ ތިބި ބަޔަކު މިއިންނަނީ އޭތި ބަދަލުކޮށްލާ. އެމީހުން ބޭނުންވާ 4000 އެކޮމޮޑޭޓް ކުރަން. ދެން އެ އެއްޗިއްސާއެކު އަޅުގަނޑު މި ހުށަހެޅީ ދެން އަޅުގަނޑަށް މި ކަމުގަ ކިހިނެއްތޯ ހަދާނީ. މިހާރު އަޅުގަނޑު ރަށުގަ ގޯއްޗެއް އެބަ. އެހެންނަމަވެސް އަޅުގަނޑު މާލީ ހާލަތު ހުރި ގޮތުން ގެދޮރު ގެއެއް އެޅޭ ހާލެއްގައެއް ނޫން މިއީ. އެއީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ހުށަހަޅަން ބޭނުން މިކަމުގަ އަޅުގަނޑަށް ދެވޭނީ ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ. މިހާރުވެސް މިއުޅެނީ ހަމަ ވަރަށް ކަންބޮޑުވެ ހަމަ ނަފްސާނީ ގޮތުން މައްސަލައެއް. 13 އަހަރު ފިރިހެން ކުއްޖަކާ 20، 30، މި 21 އަހަރު އަންހެން ކުދިންނާ އެއްކޮށް އެއް ކޮޓަރިއެއް ނިދަން ޖެހޭ. އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ހުށަހަޅާލަން މި އިސްލާމީ ޝަރީޢާގެ މިންގަނޑުން ފްލެޓް ދޭ އިރު، ދެ ކޮޓަރީގެ އެޕާޓްމަންޓަކީ މުޅިން އެހާ ރަނގަޅު އެއްޗަކަށް ނުވޭ. ސަބަބަކީ ކުރީގެ އިސްވެ ދެންނެވި ޙަދީޘްގަ ވާގޮތަށް އާއިލާގަ ފިރިހެން ކުދިންނާ އަންހެން ކުދިން ތިބެންޏާ މައިންބަފައިންނާ އެއްކޮށް މަދުވެގެން ތިން ކޮޓަރި ވަރު ލިބޭނެ. ދެވަނަ ކަމަކަށް މިއޮތީ އަޅުގަނޑަކީ ވިޔަފާރި ކުރަމުން އަންނަ މީހެއް. އަޅުގަނޑު މި ފުރަތަމަ ކަންތައް، މިފަހަރު އަޅުގަނޑުމެން ހުޅުވާލި ސްކީމްގަ އެޕްލައި ކުރެއްވިތޯ؟ އާދެ، އަޅުގަނޑު އެޕްލައި ކުރި ކޭގަސް އިނގޭތަ؟ އެހެންވެސް އޭގަ ކުޑަކުޑަ މައްސަލައެއް ދިމާވީ. އޭގަ އެޕުގަ ދިމާވާ މައްސަލައަކީ އަޅުގަނޑަށް އޮޅިގެން ނުބައި އެއްޗެއް ފިތުނީމަ އޭތި ރިވާސްއެއް ނުވި. ދެން އެހެންވީމަ އަޅުގަނޑު އޭތި ބަލިއެއް. އެހެން އެޕްލައި ނުކުރެވުނު. އޭތި އަޅުގަނޑު ކެންސަލް ވެ، އެއްކޮށް އެ ރިސެޓެއް ނުވި. ދެން އޯކޭ. މި މައުމޫނު ވެރިކަމުގެ ދެވަނަ ފިޔަވަހީގެ އިނގޭތޯ، ދެވަނަ ހުޅުވާލި ގޯތި އަޅުގަނޑު ވައިފަށް އަންހެނުންނަށް ލިބުނު އިންތިޒާރީ ލިސްޓް. އޭރު މި އިންނަނީ މުނިސިޕަލިޓީން ކޮންމެސް އެކަކަށް އޭތި ވިތްޑްރޯ ކުރަން ޖެހިގެން ވައިފް ގެންގޮއްސަ ހުރިހާ މައުލޫމާތެއް ސާފުކޮށް ފަހުން ރިނިއު ނެގުނު. އެދިޔަ ހިސާބު އެއީ މައުމޫނުގެ ވެރިކަމު. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ވަގުތު ގޮތުން އިނގޭތޯ ދިގު ވަރަށް. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދު ކުރަން މި ހުރިހާ އެއްޗެއް ކަވަރު ވާނެ ކަމަށް. އަޅުގަނޑު ވިޔަފާރި ކުރަމުން ދިޔައީ މި ޓްރެވަލް އެޖެންސީ ކޮންސްޓްރަކްޝަން ދާއިރާގަ. ދެން އޮތީ އެ ބައި އަޅުގަނޑު ޕާސަނަލް ބައި ދިޔައީ. ދެން އަޅުގަނޑު ނިސްބަތްވާ ފުވައްމުލަކު ދާއިރާ. އަޅުގަނޑު މާލޭގަ 47 އަހަރު ވިޔަސް އަޅުގަނޑަކީ ރަށްދެކެ ވަރަށް ލޯބިވާ މީހެއް. 2023ގެ ސެޕްޓެމްބަރު މަނިކުފާނު ފުވައްމުލަކަށް ވަޑައިގަތީ ރިޔާސީ ކެމްޕޭނަށް. އެފަހަރު އަދާލަތު ޕާޓީގެ ފެހި ޓީޝާޓު އަޅުގަނޑު ސްޓޭޖަށް އަރާ ވާހަކަ ދެއްކީ. އޭރު ދެން އެދުވަހު ވީގޮތަކީ މިހާރު ދެކުނު މެދު ދާއިރާގެ އަލީ ފަޒާދަކީ، އަލީ ފަޒާދު އަޅުގަނޑު ބުނި 2 މިނެޓޭ. އެހެންވީމަ މި ވާހަކަ އަޅުގަނޑު ރަށުގަ މި ދާ ވަރަށް ސީރިއަސް ވާހަކައެއް. އެއްކަމަކަށް މީނަ ކުނިކޮށި. އޭތޯ؟ ކުނިކޮށި މީނަ ރަށުގެ މީހުން ދިރިއުޅޭ ހިސާބެއް. އަދި ފަހުން އާބާދީ ހިސާބެއްގަ އަދި ސްކޫލްތައް ވެސް ތާ އެބައުޅޭ. މި ކުޑަކުދިން ސްކޫލް ވެސް އެބަހުރި. އެހެންވީމަ މީގެ ތެރޭގަ ނޭދެވޭ މައްސަލަތައް ވަރަށް ބޮޑު ސިއްހީ ގޮތުންނާ އަދި ރަށުގެ ޓޫރިޒަމް މިސާލަކަށް އެއާޕޯޓުން އެހެން ދިމާއަށް ދާއިރު ހަމަ އެމަގުން ކްރޮސްކޮށްލަން ޖެހޭ. 2009ގަ ނަޝީދު ވެރިކަމުގަ އަޅުގަނޑު އެއްފަހަރު ރަށަށް ދިޔައިރު މި ކުނިކޮށް މި ލޮކޭޝަނާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރިޔަސް އަޅުގަނޑު ބުނި ކަމަކު ނުދާނެ. އެ ރާއްޖޭގެ މޫސުން އިންނަ ގޮތުން ވެސް 8 މަސް މީނަނީ ހުޅަނގު، އަނެއް 4 މަސް. އެހެންކަމަށް ވާނަމަ ހުޅަނގު މޫސުމުގެ 8 މަހު ރަށު ތެރޭ ހަމަ އެންމެ ފަހުން އަޅުގަނޑު ރަށަށް ދިޔައިރު އެތާ ކައިރީ ހުރި ގޭގަ އަޅުގަނޑު ހުރި ކޮޓަރި ތެރޭ ވެސް ހަމަ ކުނި ބަސްތުވަނީ. އެ ވަރަށް ސީރިއަސް މައްސަލައެއް. މީގަ އިހަކަށްދުވަހު އަޅުގަނޑު ރަށުގެ ކައުންސިލްގެ ވެރިންނާ ވެސް ބައްދަލުކުރި ހަމަ މި ވާހަކަ މި ހުށަހެޅީ. މި ދެން ރަށް އޮންނަ ގޮތުން މީ ވަރަށް އުނދަގޫވެސް ކަމެއް، ވަރަށް ސްޓްރެޓެޖިކަލީ ވަރަށް ޗެލެންޖިން މައްސަލައެއް. ކުނިކޮށި ބޭނުންވެސް ވޭ. އެހެންނަމަވެސް މި ލޮކޭޝަނަކީ މީ އެންމެ ރަނގަޅު ލޮކޭޝަން ކަމަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ އެ ވާހަކަ އިނގޭތޯ. ދެން އަނެއް ކަމަކަށް މިއޮތީ ތަންކޮޅެއް ކުރީގެ ވާހަކަ. އިބްރާހިމް މުހައްމަދު ލުތުފީ 1950 އަހަރު ތެރޭގަ ފުވައްމުލަކަށް، އަޅުގަނޑުވެސް ދުނިޔޭގަ ނެތް. ލުތުފީ ވަޑައިގަތީ ރަށުގެ ފްލެޓު އަޅާކަށް ނޫން. ލުތުފީ ވަޑައިގަތީ ރަށުގެ ލޭންޑްސްކޭޕް، ޚާއްޞަކޮށް ރަށުގެ ބޮޑެތި މަގުތައް ހައްދަވަން. އެހެންނަމަވެސް ބައެއް މީހުންނަށް އެ ރަށުގެ އެ އޮތީ ކަމުނުގޮސްގެން ލުތުފީއާ ދެކޮޅަށް ހިނގި މި މޫވްމަންޓެއް ތެރޭ ލުތުފީ ބޭރުކުރި ރަށުގެ މެދުން ވަރަށް ބޮޑު މަގެއް އައިސް ވަކި ހިސާބަކަށް ގޮސް ހުއްޓުނީ. އެކަމު މާސްޓަ ޕްލޭނުގަ ވެއިދޭ ރަށުގެ އެ މެދު އިންނަ މަގު އެއްކޮޅުން ގޮސް އަނެއްކޮޅަށް މިހާރު އެއާޕޯޓާ ހަމަޔަށް ދެވޭ ގޮތެއް. ދެން ކޮންމެއަކަސް އޭތި އިތުރަށް ނުގެންދެވޭ ބައެއް މީހުން ކުރި ކަމަކީ މަގު ބްލޮކް ކުރުމުގެ ގޯތިވެސް އެތަނުން ކަނޑާލީ. އެހެނަސް އަޅުގަނޑު ބެލިއިރު މިހާރު ޑައިވާޝަނެއް ހަދައިފިއްޔާ ހަމަ މީދި އަޅުގަނޑު އިނގޭތޯ. މި ވެޓްލޭންޑަކާ އެތަނަށް ދިމާވަން ދާއިރު މި ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް މި ދެވޭނެ. އިނގޭތޯ އެއްވެސް ގަހެއް ނުކަނޑާ ދެވޭނެ ކަމަށް އަޅުގަނޑަކީ ފުދޭވަރަކަށް މި ދާއިރާ ރިސާޗް ކުރާ މީހަކަށް ވާތީ މިހާރު ވަކާލާތު ކުރަން. އަޅުގަނޑުގެ ރިކުއެސްޓަކީ ހަމަ ރަށުގެ މި މެމްބަރެއްގެ ހައިސިއްޔަތުން، ރައްޔިތެއްގެ ހައިސިއްޔަތުން މި ރަށުގެ ގޯތިތަކާ ތަންތަން ޑިވެލޮޕް ކުރާއިރު މިތަންތަން ޕްރިޒާވް ކޮށްލާ ފަހުގެ މުސްތަގްބަލެއްގަ 50 އަހަރަށް ނުވަތަ 100 އަހަރަށް ޕްލޭން ކުރާއިރު މިތަންތަން މި މަގު ހެދޭ ގޮތަށް. އަދި އަޅުގަނޑު ހަމަ ހުށަހަޅަން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެގުމުގެ މަތީން މި އެޓްލީސްޓް ސްޓާޓް ކޮށް. އެއީ ރަށުގެ މިހާރުވެސް ވަށައިގެން އިންނަ މަގުތަކަކީ ޔާމީނު ހެދި މަގަކާ ދެން ފަހުން އެކި މީހުން ނަންނަން އެ ރިޕްރެޒެންޓް ވަނީ. އެހެންވީމަ މި މަގު ހަދައިފިއްޔާ ވާގޮތަކީ އެހެން މަގަކަށް ކަމެއް ދިމާވިޔަސް އަޅުގަނޑުމެން ގޮވީ އޯލްޓަނޭޓިވް ސޮލިއުޝަން. އަނެއް ކަމަކީ ރަށަކީ ތަފާތު، ތަފާތު ޓޫރިޒަމްގެ މުސްތަގްބަލު އޮތް ތަނެއް. ވާހަކައަކީ ޑައިވިން ޓޫރިޒަމް، ވެޓްލޭންޑް ޓޫރިޒަމް، ދެން ހަމަ ބީޗް ޓޫރިޒަމް އެބަ. އެހެންކަމަށް ވާނަމަ ރަށުގެ މިއޮތް މި ދާއިރާގެ މި ރަށުގެ ފުދޭވަރަކަށް ރީތި ތަނެއް މި ތަން. އެކަމަކު ހަޑިވެގެން ފައިހަޑިކޮށްލައިގެން އެއްވެސް ޓޫރިސްޓަކު ދާކަށް ބޭނުން ނުވާނެ. އެހެންވީމަ މި އެކްސެސިބިލިޓީ ބަލާކަމަށް މި ވަރަށް މުހިންމު ކަމެއް. ދެން އޮތީ ގައުމީ ވާހަކަ. ގައުމީ ވާހަކަ މިވަގުތު އެންމެ ޕްރެސިން އިޝޫއަކަށް މިއޮތީ ޔޫއެސް ޑޮލަރު ވާހަކަ. އިނގޭތޯ އަޅުގަނޑު ހުށަހަޅާނީ މި އާންމުކޮށް މީހުން ނުދައްކާ ވާހަކަ. އަޅުގަނޑު މި ގާތްގަނޑަކަށް ހިއުމަން ރިސޯސް ދާއިރާގަ އުޅުނީ 28 އަހަރު. ލެވެލްކޮށް މާކެޓް ރިސާޗް ހަދާއިރު، ފަހަކަށް އައިސް މި މައްސަލަ އެންމެ ބޮޑަށް ދިމާވީ އަބްދުﷲ ޔާމީނު ވެރިކަމުގަ އަލްގީނު ކިޔާ ބޭފުޅަކު ހުރީ މޯލްޑިވްސް އިމިގްރޭޝަން ކޮންޓްރޯލަރ. އެ ދުވަސްވަރު ގަވާއިދާ ޚިލާފަށް ވަރަށް ބައިވަރު ބިދޭސީ މިހާރު އެތެރެކުރި. ކޮށްފަ ހަމަ މަގުމައްޗަށް ދޫކޮށްލީ. އެހެނަސް އެމީހުން މަގުމައްޗަށް ދޫކޮށްލީ އިންސާނުން، އެމީހުންގެ އަސާސީ ކަންތައް ހުންނާނެ. އެމީހުން މަސައްކަތްކޮށްގެން ލާރި ހޯދާފަ ގައުމަށް ފޮނުވާއިރު، އެ ވަގުތަކު ބްލެކް މާކެޓު އިންނަ އެއްޗެއް އެމީހުން ނުބަލާނެ ބޮޑުތޯ ނުބަލާނެ. ފޮނުވާއިރު. ދެން އެހެންވީމަ ވާގޮތަކީ ބްލެކް މާކެޓު ދުއްވާލެވެން އެއްވެސް ގޮތެއް ނޯންނާނެ. ދެން އަނެއްކާ މިހާ ދެން މިދިޔަ ސަރުކާރުގަ އެއީ އޭތި އެއްކޮށް ބަންދުކޮށްލާ. ހުއްޓާ މި ސަރުކާރު އަނެއްކާ ހުޅުވާލި. ސަރުކާރުގެ ތެރޭގަސް ބައެއް މީހުން ހުރި ގާތްގަނޑަކަށް ފުދޭވަރަކަށް މީހުން ވެސް. ވަންނަމަ އެމީހުން ބިދޭސީން ރާއްޖެ މަސައްކަތަށް އަންނަ މަހު ޖެހިގެން އަންނަ މަހު ޑޮލަރު ބޭރުވާނެ އިނގޭތޯ. އެ އަޅުގަނޑު ހުށަހެޅުމަކީ މީތި ކޮންޓްރޯލް ކުރުން. ބިދޭސީ މި ރާއްޖެ ހަމަ ގޭޓް މީނަ މިހާރު ވަރަށް ވައިޑް އޯޕަންތޯ. ޚާއްޞަކޮށް ބަނގްލަދޭޝް ތަންތަނުން. އެމީހުން ނުބަލާނެ އެއްގޮތަކަށް ކޮން ރޭޓަކަށްތޯ އެމީހުންގެ ނިކަމެތި ދަރިންނަށް ލާރި ފޮނުވަން އެމީހުން ކުރި ރޭޓެއްގަ ފޮނުވާ. އެހެންވީމަ ޓްރެންޑް އިންނާނެ މައްޗަށް. އިނގޭތޯ؟ ދެން އަނެއްކަމަކީ ޑޮލަރު މައްސަލައަކީ ދިވެހި ގައުމުގެ އިކޮނޮމީ ރަނގަޅުތޯ ނޫންތޯ ބެލޭނެ އެއް އިންޑިކޭޓަރ ވާކެ ފޮރިން ކަރެންސީ. އެހެންކަމަށް ވާނަމަ ސަރުކާރުގެ ސިޔާސަތެއް އަޅުގަނޑު އަބަދުވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ސިޔާސީ ކަންތައް މި ކުރިޔަށް ދަނީ ގްރާމަރ ނާއެކު. އަޅުގަނޑު މި ހުށަހަޅަނީ ސަރުކާރު ކުންފުނިތައް. ސަރުކާރު ކުންފުނިތަކަސް ރިސޯޓްތައް ބިޑްކުރާއިރު ކުންފުނިތައް ޚާއްޞަކޮށް އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ ބައެއް ކުންފުނިތަކަކީ ތަފާތު ކެޓަގަރީ ޔުޓިލިޓީ ކުންފުނިތަކާ މިހެން ސަރވިސް ކުންފުނި. ހުންނައިރު ބައެއް ކުންފުނިތަކަށް ރިސޯޓް ދެއްވާށޭ އިނގޭތޯ. ބޭރުގެ އިންވެސްޓަރުން އެމީހުން އަތުންނޭ މި ސަބްލީސް ކުރާނެ. އެހެން ކުރީމަ ވާގޮތަކީ ރެންޓަށް އެ ކުންފުނިތަކަށް ޑޮލަރު ލިބޭނެ. އެވެސް ރާއްޖޭގެ ސަރކިއުލޭޝަން ތެރެއަށް އެނބުރޭނެ. އެހެންނަމަވެސް މިހާރު ރާއްޖޭގެ ބޭންކްތަކުން ރިސޯޓްތައް ތަރައްގީ ކުރެވޭ ވަރަށް ލާރި ފަންޑް ޕަމްޕު ނުކުރެވޭތީ ގިނަ އިންވެސްޓަރުން ބޭރު މި މާލީ އިދާރާތަކުން ލޯނު ނަގާތީވެ މަނިޓަރީ ގަވާއިދުން ވެސް ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. ކުއްލިއަކަށް ހަމަ ރިބަން ކަޓް ކޮށްލާފަ މާދަމާ ފެށިގެން ހުރިހާ ލާރި ސަބްލީސް ގަޑިއިރު ބެޑް ރެންޓު އެއްޗެހިކޮޅު ބަހައްޓާ ދެނޭ ބޭރު އެހެން ވަރަށް އުނދަގޫވާނެ ބޭރު. އެހެންވީމަ ވަރަށް މޮޑަރޭޓްކޮށް ގެންދަވަން ޖެހިއްޖެ. އަހަންނަށް އަޅުގަނޑު ހީވަނީ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ހަމަ މި ސިޔާސަތުތައް އިމްޕްލިމެންޓް ކުރެވިދާނެ. އިނގޭތޯ. ދެން އޮތީ ވަރަށް އަޅުގަނޑު އުފާކުރަން އިނގޭތޯ ހަމަ އަޑު އައްސަވާތީ. ޑްރެސް ކޯޑު ބާ އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ މުސްލިމުން، ސައްތައިން ސައްތަ މުސްލިމުން. ފަތުރުކަމުގެ ތަފާތު ކެޓަގަރީތައް ތެރޭގަ މިހާރު މިއޮތީ ހޯމް ސްޓޭސް އައިސް ރާއްޖޭގެ. އަޅުގަނޑު ކުރީގަ އުޅުނީ އަޅުގަނޑު އެމްއެންޑީއެފް ނިންމާލާ ރިސޯޓެއްގަ ފައިވް ސްޓާ ހޮޓެލް. އޭގަ އޮންނަ ގޮތުން ވެއްޖެ ރަށްރަށަށް ޓޫރިސްޓުން އަރާއިރު ޑްރެސް ކޯޑް ޓުއަ ގައިޑުން އަންގާނެ. އެކަމަކު މިހާރު އެއްވެސް ކަހަލަ ހަމައެއް ލަމައެއް. އެހެން މިހާރު ހޯމް ސްޓޭ އަންނައިރު ދިވެހިރާއްޖޭގެ ރަށްރަށުގަ ޚާއްޞަކޮށް ޕްރޮމިނެންޓް ތަންތަނުގަ ބިލްބޯޑްތަކުގަ މި ބިލްބޯޑް ލިޔުންތަކުން އެބަ އިންނަން ޖެހޭ މިނިމަމް އެއްޗިތަކަށް. އަޅުގަނޑަށް ފެނޭ ދަތަރު ތަންތާގަ، "If you are in our country, you are one of us, please respect our culture, dress code" މިކަހަލަ އެއްޗެއް. އެހެންވީމަ މި ސިޓިޒަންޝިޕް ބިހޭވިއަރ ގެންގުޅޭ މީހުން އަމިއްލަ އިސްނަގައިގެން އެ ޑްރެސް ކޯޑާ އެއްގޮތަށް އަބަދު ޕޮލިހުން އައިސް އެ ކަލޭ ތީ ނުބައިކުރޭ އެމޫނު އަމިއްލައިން. އެހެންވީމަ މި ބިލްބޯޑްތައް އާންމުކޮށް ފަތުރުވެރިން އަދި ޚާއްޞަކޮށް މި ފަހަކަށް އައިސް ބިދޭސީ ތެރޭގަ މި ނޭޕާލް މީހުންނާ ތައިލެންޑް އަންހެންވެރިންނާ ވަރަށް ކުޑަކުޑަ އެއްޗެއް، ވަރަށް ކަންބޮޑުވާ މައްސަލައެއް އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ މަނިކުފާނު އެކަން ވެސް ކޮންމެސް ވަރަކަށް ގެންދެވޭނެ. ދެން ވަރަށް ކުރުކުރުކޮށް އިނގޭތޯ މި ދަންނަވަނީ. އަޅުގަނޑަށް އެނގޭ މިހާރު ގަޑިވެސް ޗޭންޖްކަން. ދެން އަނެއް ކަމަކަށް މި އިންނަނީ ދިވެހި ބަހުގަ، ދިވެހި ބަހާ އިސްލާމް ދީނުގަ މި ތައުލީމީ ދާއިރާގަ މި ބައިތަކުގަ މި ކުރީ ސަރުކާރުން މި އިންނަނީ މި ފަސްޓް ޑިގްރީއަށް ހިލޭ ކިޔަވާދޭ. އެހެނަސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތެއް ދިވެހި ބަހުގެ މި ފަސްޓް ޑިގްރީއާ އިސްލާމް މާއްދާޔާ ޤުރުއާން ސައިންސް މި އެއްޗިއްސަށް 50 އަހަރު ވިޔަސް ހަމަ ދެއްވާށޭ އެ ދިވެހިން އޭގެ ތެރެއަށް ވައްދަން އިނގޭތޯ. އެކަމަކު މިހާރު އިންނަ ފްލެޓްކޮށް ކޮންމެ ދާއިރާއަކުން ކިޔެވިޔަސް ފަސްޓް ޑިގްރީ 50 އަހަރު ދަށް މީހުންނަށް ހިލޭ. އަޅުގަނޑުގެ އެދުމަކީ ގިނަ ދިވެހިން އަނބުރާ މިހާރު މި ސަރުކާރުގެ އެބައޮތް މި އުމުރުން ދުވަސްވީ މީހުންނަށް އެނބުރި ވަޒީފާއަށް އައުން ދާން މިއާ ގުޅޭ މި މަފްހޫމެއް މި އިނގޭތޯ. ދިވެހިން، ދިވެހި މާއްދާ ކިޔަވާދޭ މީހުން، އިސްލާމް ޤުރުއާން ކިޔަވާދޭ މީހުންނަށް 50 އަހަރު ވެސް ހިތްވަރު ދެއްވާށޭ އިނގޭތޯ. ދެން ނިންމާލީ އިނގޭތޯ. ދެން އޮތީ ވަރަށް މުހިންމު ވާހަކައެއް. އަޅުގަނޑު ކުރީގެ ދެންނެވި 3 ނޮވެމްބަރު 1988 އަޅުގަނޑު ސިފައިން އުޅުނުއިރު 3000 ވަރަކަށް މީހުން އެތާ ތިބޭ އިނގޭތޯ. އެކަކު އަނެކަކަށް ދެން ވަރަށް މަދު ބައެއް ތިން ފުލުހުންނާ އެއްކޮށް އުޅުނު. އެކަމަކު މި ހައުސިން ކިތަން ހާސް ފްލެޓްތޯ މި އެޅުނީ. އެއްވެސް އެއްޗެއް ނެތޭ އެބޭފުޅުންނަށް ޓާގެޓް އޮތް. މަސްވެރިންނަށް، އެއާޕޯޓު އުޅޭ މީހުންނަށް، ފަތުރުވެރިކަމުގެ ތަން މިތާ އުޅޭ މީހުންނަށް ޚާއްޞަ އެއްވެސް މީހަކަށް ނެތް. އަޅުގަނޑު ހަނދާންވަނީ އޭގެ 10 އަހަރު ފަހުން 1990، 98ގަ ފްރާންސް ދުނިޔޭގެ ފުޓުބޯޅައިގެ ފައިނަލް ދިޔައިރު ސަރުކާރުން އެންގީ ތަށި ލިބިއްޖިއްޔާ ކޮންމެ މީހަކަށް ފްލެޓެއް ދޭން ވާހަކަ. އަޅުގަނޑުމެން 3 ނޮވެމްބަރުގަ މަސައްކަތް ކުރީ މި ގައުމު ވުޖޫދުގަ އޮތުމާ ނެތުމާ ދޭތެރޭގަ ސުވާލު. ފްރާންސުން ފްލެޓް ދިނީ ކުޅިވަރަށް. އެހެންވީމަ ވަރަށް ދެރަ ކަމެއް. އަޅުގަނޑު ފެނޭ އަޅުގަނޑުންނާ އެކު މަސައްކަތް ކުރި މީހުން ވަރަށް ދެރަ ނިކަމެތިކޮށް މާލޭގަ އުޅޭ. އަދި އޭރު މީހަކު ދުނިޔޭގަ ނެތަސް އެމީހުންގެ ދަރިންނަށް ވެސް އުފަލާއެކު އުޅެންތާ މީ އަޅުގަނޑުގެ ބައްޕަ 3 ނޮވެމްބަރުގަ މި ގައުމަށް ކުރި މަސައްކަތު ތެރޭގަ ސަބަބުން ސަރުކާރު ދެއްވި. އެހެންވީމަ މީ އަޅުގަނޑު ލޯތައް ދެން އިތުރު އެއްކަން ފާހަގަކޮށްލާ. ރަށުތެރޭގަ ސަލާމަތީ ކަންތައްތައް މިއޮންނަ ގޮތުން އިންޑިއާ ލަންކާ ތަންތާކަށް މިއޮންނަ ގޮތަކީ އެތެރެ ރަށު ތެރޭގަ މިހުންނަ ކުދި ކެފޭތައް 8، 9 ޖަހާ ބަންދުވާނެ. ދެން އިތުރު ކަމެއް ކުރަންޏާ ތަންކޮޅެއް އައުޓްސްކާޓް ތަންތަނަށް މިދަނީ. މިހާރު މާލެވެސް އެބަހުރި ރަށުގެ ފުޑް ކޯޓާ މިތަންތަން. ރަށު ތެރޭގަ ހަނި ގޯޅިތަކު ތެރޭގަ މީހުން ސަކަރާތް ޖަހާ އަޑުގަދަކޮށް މި ހެދީމަ ކައިރީގަ ތިބޭ ގޭގެ ކުޑަކުދިންނަށް ނިދަންވެސް އެބަ އުނދަގޫވޭ. ދެން އެހެންވީމަ މީ އަދި ރަށުތެރެ ބަލަހައްޓާ ފުލުހުންނަށް ފަސޭހަވާނެ އެތަންތަން ބަންދުކޮށްލީމަ. ދާދި ފަހުން ފުލުހުންގެ އެންގުމެއް އެންގި 11 ފަހުން ކަންނޭ ބިދޭސީން މަގުމަތީން އުޅެގެން ނުވާނެ. އެކަމަކު 1 ޖަހާއިރު ރެސްޓޯރެންޓް ނިންމާ ސާފުކޮށްލާ 2، 3 ޖަހާއިރު މަގުމަތީ އުޅޭ. ފުލުހުން އަހާލީމަ ބުނޭ ރެސްޓޯރެންޓް ނިންމައިގެން. އެހެންވީމަ އަޅުގަނޑު ވާހަކައަކީ މިކަހަލަ ތަންތަން ވެލިއެނީ ގަވާއިދު ތެރޭގަ 8 ނުވަތަ 10 ޖަހާއިރު ބަންދުކޮށްލުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ދެއްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވިދާޅުވި ވާހަކަފުޅުތަކާ ޚިޔާލުފުޅުތަކަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަފާކޮށްފި. ބިނާކުރަން ރަނގަޅު ވާހަކަ ވިދާޅުވި. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ؟ ކޮން ވާހަކައެއް ވިދާޅުވީ؟ މީ އަޅުގަނޑު ވިދާޅުވި ތިން ބޭނުމެއް. ޔާސިރަކުން އަޅުގަނޑަށް ލިޔުން ފޯކީދަ. ދެން އިބްރާހިމް މުހައްމަދު ސަރުކާރުގަ އަޅުގަނޑު ފްލެޓު އަތުވި. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ސަރުކާރު އަޅުގަނޑަށް ބޯހިޔާވަހިކަން ލިބޭނެ ކަމަށް. މިފަހަރު އަޅުގަނޑުމެން ހުޅުވާލިސް ލާފަ އިންނާނީ އަޅުގަނޑު. އެ ލިޔުމާ އެއްކޮށް އަޅުގަނޑު އިންނާނީ ފްލެޓަށް އަނެއް އެޕްލައި ކޮށްފަ މިހާރު ހަމަ. ދެން ވަރަށް ކުޑަ ތަންކޮޅެއްގަ ހަމަ އެގެން އެ ލިބުނު ތަންކޮޅުގަ 10 ކުދިން މި އުޅެނީ. 10 ކުދިން. ހަމަ އެންމެ ކޮޓަރިއެއް އެއް ފާހާނަ. ދެން އެހެންވެގެން އަސްލު ބޭނުންވަނީ ބޯހިޔާވަހިކަން. އަޅުގަނޑު އުއްމީދު ކުރަން. ސިޓީ ކައުންސިލް. އަދި ސިޓީ. ކޮންކަހަލަ ތައުރީފެއް؟ މީ ދެން ކުޑަކޮށް މި ރަށާ ވެސް ގުޅުން ހުރި ކަމެއް، އަޅުގަނޑު އާއިލާ ވެސް ގުޅުން ހުރި ކަމެއް. ދަންނަވާލަން މީ ވަރަށް ދުވަސްވީ އަޅުގަނޑު ދެކުނު ހުވަފެނެއް، ބައްޕަގެ ހުވަފެނެއް ދެން. ހަގީގަތުގަ މި ކަމަށް އަޅުގަނޑު ދެން ބޮޑަށް މި އުއްމީދާ އާލާވީ މި ބައެއް ޓޫރިޒަމް ދާއިރާތަކަށް ސަރުކާރުން އިސްކަން ދެއްވާ ބައެއް ކަންތައްތައް ފަހިކޮށްދެއްވާ ވާހަކަ މިތި ކުރިން ހަބަރު ލީކްކޮށް. ދެން އެއާއެއްކޮށް މި ބޮޑަށް މިކަން ހުށަހަޅާލަން ބޭނުންވީ. އެއީ އަޅުގަނޑު މި ނިސްބަތްވަނީ ތާ ކަނޑޫދުއަށް. ދެން އެ ރަށަކީ މިހާރު ވަރަށް ހަމަ ބިން ތަނަވަސް ފެހި ގިނަ، ޓޫރިޒަމް ކަން ވެއްޖެ ވަރަށް ފުރުސަތު ބޮޑުކަމަށް އަޅުގަނޑު ގިނަ ތަންތަނަށް ގޮސް ބަލާލިއިރު. އެހެންވީމަ، އަޅުގަނޑު ހީވަނީ ވެސް ބަޔަކު ނުކުރާތީ ހެން މިހާތަނަށް ވެސް ބަޔަކު ނުފެށި އޮތީ. އެހެންވީމަ، މިކަން އިސްނަގައިގެން އަޅުގަނޑު ވަރަށް މި އާއިލީ ވަރަށް ގިނަ ބިންތައް އެއްކޮށް، އެ އެހާ ދުރު ކަމެއް ވީމަ ވާގޮތަކީ ކުޑަކުޑަކޮށް ފައްޓާއެއް ނުވެވޭ. އެހެންވީމަ އަސްލު ބޭނުން ސަރުކާރުން އެ ތަންކޮޅެއް ލުއި ގޮތަކަށް ލޯނު ދެއްވައިގެން އެކަން އަޅުގަނޑަށް ފެށިއްޖިއްޔާމު މި ރަށުގަ ދެއްތޯ؟ ދެން އެހެންވެއްޖިއްޔާ މި އިޤްތިޞާދަށް އަޅުގަނޑު ވެސް ކޮންމެސް ވަރެއްގެ ކަމެއް ކުރެވިދާނެ. ދެން އަޅުގަނޑު މި ލޯނަށް އެޕްލައި ކުރަނީ ވަރަށް ގިނަ މި ހުއްޓުންތަކެއް މި އަރަނީ. އެހެންވީމަ ހަގީގަތުގެ އެ ނެތް ސަރަހައްދަކަށް އަޅުގަނޑު އެކަން ކުރެއްޖިއްޔާ އެ ކައިރީގަ ހުރި އެހެން ރަށްރަށާ އެއްކޮށް ރަނގަޅު އުންމީދީ ކަމަކަށް ވެދާނެ. އެހެންވެސް އަލަށް ބަޔަކު ނުފަށަނީ އެ ނުފެށި އޮތީމަ ދެން ހުއްޓުން އަރާތީ. އެހެންވީމަ މީގަ ސަރުކާރު އެކަހަލަ ލުއި ގޮތެއް އަލަށް ފައްޓާ ލުއި ގޮތެއް ހައްދާތީ ވަރަށް ބޮޑު ރަނގަޅު ކަމެއް. އެކަން ބަލަމާ ހިނގާ ދެއްތޯ؟ ގޮތަކަށް ފެނޭ ލޯނު ބަލާނެ ދެއްތޯ؟ ހަބަރެއް ކޮށްލާނަން އިނގޭތޯ؟ ކޮޅުން ގުޅާލައިގެން ދެން ކޮންމެސް ކަހަލަ މަގެއް ފަހިކޮށްދެވޭތޯ ބަލާނަން. ދެއްތޯ؟ ދެން ކޮން ކަމެއް؟ އޭ ދެން އަނެއް ދަނޑު ވަރަށް ދެކެން ބޭނުންވާ ކަމެއް މާލޭގަ ކުރީގަ ހަމަ ދަންނަވާލޭ. މި ލޯންޗް ފަހަރު މި ދަތުރުކުރާ މީހުންނަށް ރަނގަޅު ޓާމިނަލް މާލޭ ސަރަހައްދު ހެދުން. އަޅުގަނޑު މި އެދޭ ގޮތަކީ މި މިހާރު އެ މާލޭގެ މަގަކަށް މިވަނީ އެ ފަރާތުގެ ގޮލަމަގު ހުރިހާ ރަށެއް ލިންކުވެގެން ދާ. ދެން އެ ސަރަހައްދުން މި ހާއްސަކޮށް ޓީޖެޓީ ސަރަހައްދުން ރަނގަޅު މި ފެރީ ޓާމިނަލް ހެދިފަ ހުރިހާ ލޯންޗް ކާރަށް ޚިދުމަތް ދެވޭ ވެއްޖެއްޔާ އެތަނުން އޭރު އަޅުގަނޑު މީހުންނަށް މި ބަސް ރޫޓަށް ގުޅާލާ. އޭރު ލޭންޑް ޓްރާންސްޕޯޓަށް ވަރަށް ބޮޑަށް ލުއިކަމެއް އައިސް މިދެންނެވި ކާރު ދަތުރުތައް މަދުވެފަ، ބަސް ބޮޑަށް ބޭނުންކުރަން ފަސޭހަވެގެން ދާނެ. އެތަނުން ބްރިޖަކުން މަތިން ބަސް ޓާމިނަލް ގުޅުވާލެވިއްޖެއްޔާ. ދެން އަދި ހަމަ އެއާއެކު އެތަނުން އޭރަށް މި ވަރަށް ގިނަ ގެސްޓު ޝޮޕްތަކާ މި ވިޔަފާރިތަކަށް ވެސް ފުރުސަތު ލިބޭ ކަހަލަ ހަމަ އެއާޕޯޓް ކަހަލަ މުހިންމު ތަނަކަށް ވެދާނެ އެތަން. އަދި އަންނަ މީހުން އެއްކަލަ މި މަޑުކޮށްލެވޭ ގޮތަށް ކޮންމެސް ވަރެއްގެ އެކޮމޮޑޭޝަން ބައެއް ވެސް ގެނައްސަ. އޭރަށް އެއްކަލަ މި އެއާޕޯޓުން ފުރަންދާ އަންނަ މީހުންވެސް އިތުރު ތަނެއް ނުހޯދާ އެތާނގަ 4 ގަޑި 5 ގަޑި މަޑުކޮށްލި ކުޑަ ފީއެއް ދައްކައި ނަމަވެސް ވެއްޖެއްޔާ އޭރަށް ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަ ވެދާނެ އެކަން. އަދި އިތުރު ރެސްޓޯރެންޓާ ހުރިހާ އެއްޗެއް. އެހެން އޭރަށް އެމީހުންނަށް އަދި ލޯކަލް ދިވެހިންނަށް ހާއްސަކޮށް ރޫމް ލިބޭ ގޮތަށް ހޮޓަލެއް ވެސް ބެހެއްޓިދާނެ. އެހެން ވެއްޖެއްޔާ މާލެ ތެރަށް އެ ބާރު ބޮޑު ކަން އައިސް އެތަނުން ވަރަށް ބޮޑު ހައްލެއް ގެނެވިދާނެ އެ ގޮތަށް ކޮށްފިއްޔާ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ޚިޔާލުތަކަށް. ދެން މި ސަރަހައްދު މިހާރު ޕޯޓު ވެސް ބަދަލުކުރަން މިއުޅެނީ އެޕަލީ ފޯރޓް ވަރަށް ބަލާއިރު އެއާ ގުޅިގެން ވެސް ހަމަ ބޭނުންވާ ކަހަލަ ބައެއް ކަންތައް ހުންނާނެ. އެހެންވީމަ ދެން ބަލާނަން. ވަރަށް ޝުކުރިއްޔާ މުލަޤާތު. ޝުކުރިއްޔާ.